백년 극수 손계정 부산역 앞 환승버스 기다리다 문득 눈 마주친 있는 듯 없는 듯 틈새 하나 꿰찬 국수집 종일 노초운 끼니 허기진 발걸음을 바람에 펄럭이는 백년 국수가 끌어당긴다. 몇 번의 주문을 놓치고 나서야 겨우 손가락 끝에 머문 메뉴판을 보고 환히 웃던 주인 부부는 청각장애. 더딘 손으로 말아진 국수를 받아 허기를 달래는데 가슴이 먹먹하다. 맑은 맛국물 안에는 백년은 걸어온 듯한 그들의 시루라기 같은 길이, 백년은 걸어가야 할 그들의 업보 같은 길이 맑게 씻겨 사리로 말려있다. 저 가늘고 여린 길이 가지런히 이어지기까지 시간의 비탈마다 숨막히는 삶의 길 지워질 뻔한 날도 있었을 것이다. 꿈속에서부터 꺾여버렸던 수많은 샛길도 있었을 것이다. 이제는 그들이 내미는 한 그릇의 국수. 갈 길 멀어 길이 희미해진 이여, 삶에 겨워 말을 잊은 이여, 슬픔으로 자아올린 촉촉한 길한 그릇. 이 길 끝에서 슬픔이 무너지고 다시 가야 할 길 이어지리라. 젖은 길을 젓가락으로 말아올리며 사지 멀쩡한데도 삶의 의욕을 놓쳐버린 부끄러움 앞에 몇 조각의 김치와 단무지가 빨갛고 노란 꽃을 피우고 있었다. 빨갛고 노란 희망을 피우고 있었다. 감사합니다. 예, 감사합니다.